여러분 안녕하세요. 시간 좋은 영어 학습 아상영어입니다. 오늘은 33번을 보도록 하겠습니다. 학술적인 언어를 매일의 언어, 일상의 언어로 바꾸는 것은 될 수 있습니다. 필수적인 도구. 그 다음에 이 문장은요. to clarify라는 to 부정사의 의미상의 주어입니다. 그래서 은는이가로 해석을 하시면 돼요. 작가로서 여러분이 명확하게 하는 필수적인 도구가 될 수 있다. 무엇을 명확하게 하느냐? 여러분의 생각을 여러분 자신에게. 다시 한번 정리할까요? 학술적인 언어를 일상의 언어로 바꾸어 보는 것은 작가로서 여러분이 여러분의 생각, 사상을 여러분 자신에게 명확하게 할 수 있는 필수적인 도구가 될 수 있습니다. 왜냐하면 뭐뭐 때문이다 이거예요. 글쓰기 이론가들이 자주 종종 언급하는 것처럼 글쓰기라고 하는 것은 일반적으로 무엇이 아니냐? 과정이 아니라는 것이에요. 어떤 과정이냐? 우리가 시작하는 과정, 완전히 꼴지어진, 완전히 형성된, 완전히 만들어진 생각을 가지고 우리가 시작하는 과정이 아니라는 것이죠. 우리의 머릿속에. 됐나요? 그 다음에 이 that은 이걸 선행사로 잡습니다. 어떤 생각이냐? 우리가 단순히 옮겨 쓰는 생각. 이거는 이제 바뀌지 않는 상태죠. 이거 바뀌지 않는 상태를 본래의 그 상태라고 보시면 돼요. 그래서 본래의 그 상태로 페이지 위에다 단순하게 옮겨 적는 우리가 단순하게 옮겨 적는 우리의 머릿속에 있는 완전히 만들어진 생각을 가지고 우리가 시작하는 과정이 일반적으로 아닙니다. 무엇이요? 글쓰기가요. 오히려 글쓰기는 더 자주 종종 발견의 수단입니다. 어떤 발견의 수단이냐? 우리가 글쓰기 과정을 사용하는 발견의 수단이라는 거예요. 왜요? 찾아내기 위해서요. 알아내기 위해서. 무엇이 우리의 생각인지, 우리의 생각이 무엇인지를 알아내기 위해서 우리가 글쓰기 과정을 사용하는 발견의 수단이라는 것이죠. 이것이 이유입니다. 글을 쓰는 사람들이, 작가들이 자주 종종 놀라는 이유예요. 대절 전체를 발견했기 때문에. 이 문장 해석을 잘 해보세요. 그들이 페이지 위에 결국 뭐뭐 하게 되는 것. 자, 작가들이 페이지 위에다가 결국 하게 되는 것은 무엇일까요? 그렇죠. 글을 쓰는 것이에요. 그래서 작가들이 페이지에다가 글을 쓰는 것은 완전히 다릅니다. 무엇과? 이거는 이제 삽입절이니까 그들이 생각하기에 그것이 그러할 거다. 그들이 시작을 할 때, 그들이 글을 쓰기 시작할 때 그들이 생각하기에 그것이 그러할 것이라고 하는 것과는 완전히 다르다라고 하는 이 대절 전체를 알게 되어서 자주 종종 놀라게 됩니다. 이 말은 무엇이냐면요. 내 생각을 글로 표현할 수 있을 거라고 글을 막상 써보면 내가 가지고 있는 그 생각을 그대로 내 마음에 들게 글에다가 옮겨 적는 것이 정말 생각보다 어렵다라는 것을 말하거든요. 그렇죠? 그래서 그들이 페이지에다가 글을 쓴 것이 그들이 처음에 글을 쓰기 시작할 때 그들이 생각하기에 내가 생각하고 있는 것을 그대로 쓸 수 있구나라고 하는 것과는 완전히 다르다라는 사실을 알기 때문에 깜짝 놀란다라는 것이죠. 우리가 여기에서 말하고자 노력하는 것은 다음과 같습니다. 매일의 언어, 일상의 언어는 자주 종종 중요해요. 이러한 발견의 과정에서 자주 종종 중요하다라는 것입니다. 여러분의 생각을 더 흔하고 더 간단한 용어로, 말로 바꾸는 것은 도와줄 수 있습니다. 여러분이 알아내도록. 됐죠? 헬프 목적 투 부정사도 되고 동사 원형도 돼요. 그래서 여기에 to를 써도 맞는 문장입니다.
다시 한번요. 여러분의 생각을 더 평범하고 더 흔하고 더 단순한 용어로 바꾸어 보는 것은 도움을 줄 수 있습니다. 여러분이 알아내도록 여러분의 생각이 정말로 무엇인지를 알아내도록 도움을 줄 수 있습니다. 뭐뭐하는 대조적으로 여러분이 처음에 상상했던 것, 요거는 이제 삽입절이니까 여러분이 처음에 상상하기에 그것들, 즉 여러분의 생각들이 그러할 것이다라고 하는 것과는 대조적으로 여러분의 생각이 정말로 무엇인지를 알아내는데 도움을 줍니다. 무엇이요? 여러분의 생각을 더 평범하고 더 단순한 말로 바꿔서 보는 것이요. 네, 이 내용이 생각보다 문장 구조도 어렵고요. 해석이 조금 까다롭습니다. 근데 이게 내신 출제 가능성이 굉장히 높은 지문이기 때문에요. 여러분, 이 지문은 최소한 10번 이상을 반복하셔서 완전히 여러분 걸로 만드셔야 됩니다. 네, 지금까지 긴 강의 들어주신다고 고생 많으셨고요. 이 영상이 여러분들에게 정말 도움이 되는 영상이 되기를 간절히 바랍니다. 감사합니다.